분들 왜 박수 안 쳐요? 반갑습니다. 박수 한번. 네, 얼마나 좋아. 그런데 한마음이 되면 기분 좋잖아. 원래 오라버니 제가요 2박 3일 서울에서 저기 거시기 사천 갔다 2박 3일만 허벌나게 여기 달려왔는데 기름값이 비싸대. 기름값 빵빵 넣을게요. 감사합니다. 이거 일단 가지고 있어요. 네, 그럼 가수님은 모양 빠지니까 근데 돈 안 받는 것 같아도 받으니까 그럼 주고 싫은 사람 어딨어. 야 진짜로 난리가 났네. 내가 기름 받을게. 난 이거 돈 기름 사천 갔다 2박 3일 오니까 기름이 2번 들어가대. 네, 일단 챙겨봐요. 저도 세고 있어요. 저도 이거 받았어요. 그래요? 그럼 그 자기 거예요. 예. 오케이. 색깔이 완전 다르네. 색깔 틀려도 돈은 돈이야. 그죠? 네, 고맙습니다. 엊그저께 KBS에서 가요와 좋아해서 11살짜리가 그 여자의 마스카를 불러서 1승을 했거든요. 그래서 얼마나 기분이 좋은지. 이 모든 게 어디서 더 발생을 했느냐, 이 품바에서. 품바에 우리 회원님들이 안 계셨으면 진짜 여러분들께 노래 들려드리기가 쉽지 않거든요. 맨날 라디오 들을 순 없고 TV에 맨날 나오는 건 아니잖아요. 근데 우리 품바님들이 정말 진짜 열심히 해주세요. 우리 품바님을 위해서 박수 한번 좀 주세요. 네, 진짜로 고마워요. 그래서 내가 누구 워낙에 많으시지만 우리 은정 씨와의 또 진짜 미안해. 우리 향기 나는 우리 향기 씨와 인연이 깊다 보니까 제가 진짜 너무너무 기분 좋게 왔는데 또 이렇게 반겨주시니까 고맙습니다. 감사합니다. 가수님, 네. 제가 열심히 해갖고 엄청 모아놨어요. 그래요. 고생했어. 자, 계속해서 제 노래 2번째 곡 사랑아. 사람의 이름이에요. 그러니까 사랑아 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 가기를 멀어. 이럴 때 본인들이 부르고 싶은 그 이름을 꼭 불러주세요. 아셨죠? 자, 사랑아 갑시다. 사랑아.
안전하게 쓰겠습니다. 고맙습니다. 자, 향기 잘 간직해. 저분이 사장님이래요. 사장님 이랬으니까 직원분들이고, 정말 이런 세상에 그 많고 많은데 여기 오셨다는 건 정말 대단하십니다. 네, 대성하고요. 대박나세요. 네, 감사합니다. 아니, 여기까지 오셨을 때는 그냥 감상보다 함께 호흡을 하면 굉장히 에너지도 좋고, 저녁에 진짜로 수면제를 먹어야만이 잠을 자는 사람들은 음악을 많이 들으세요. 같이 호흡을 하면 나도 모르게 엔돌핀이 올라와서 잠을 편하게 잘 수 있어요. 왜 그런, 진짜로 제가 그 이면정의 마스카라 TV라는 유튜브 방송을 하고 있거든요. 그런데 팬분들이 댓글을 올려놓는데 그렇게 말씀하셔서 너무너무 기분 좋았거든요. 그러니까 음악과 함께 우리 향기 품바 여러분 많이 주변 분들과 함께 오셔가지고 정말 신나는 시간 지내다 보면 약 안 드셔도 돼요. 아셨죠? 네, 고맙습니다. 자, 이번에 또 신곡 봉선아 첫사랑이라는 노래가 있습니다. 거시기 나 물 좀 줘봐. 네. 네, 아니 저는- 얼굴은 엄청 고우신데 갑자기 전라도 사투리를. 내 안에 또 나가 있어. 저는 고향이 전북 김제고요. 제가 김제 홍보대사 현수견이와 함께 하고 있습니다. 아니 나이 물을 어디 갈게요. 가까이 안 갈라. 몸매 차이가 너무 나가지고. 힐을 신어서 그래. 여러분 식사들 하셨어요? 저는요 못 먹었어요. 그런데 여러분들이 괜찮아요. 여러분들이 그냥 이렇게 얼마나 잘하나 보다 이렇게 쳐다보시면 제가 에너지가 엄청 빠집니다. 기가 빠져요. 그래서 호흡을 그래 같이 해야 힘들지가 않습니다. 아셨죠? 네. 봉선아 첫사랑 한키 내려주세요. 봉선아 첫사랑 갑시다. 여러분 어렸을 적에 봉선아 들은 적 있죠? 네, 그 추억을 살리세요.
조만간에 이제 조금씩 풀리다 보면 전국 노래자랑 재개할 거예요. 그러면 이면정이가 바로 봉선화 첫사랑으로 여러분께 인사드릴 거니까 많이 노래 응원해 주세요. 네, 고맙습니다. 이번에는요. 제가 라이브를 하다 보니까 2시간 동안 해요. 화요일날, 일요일날. 네, 마스카라 TV 꼭 놀러 오셔야 돼요. 또 구독, 좋아요. 구독, 좋아요만 하면 안 돼. 알람을 해. 아, 이면정이가 지금 라이브를 하고 있구나. 그렇지. 아셨죠, 어머니들? 언니, 아셨죠? 네, 제가 다 숫자 셀게요. 내가 다 셌어. 야, 보이시죠? 지지 오빠 어디 계셔? 손 들어봐봐. 카메라에. 아, 지지 오빠님, 진짜. 아, 배부르다. 아니, 거시기 그 김포가도가 연습을 해보니까 조금 어렵더라고요. 더 연습을 해서 들려드려야 역시 가수가 다르구나라는 것. 그쵸? 그래서 오늘 그냥 별빛 같은 나의 사랑하러 대신할까 합니다. 여러분 어떠십니까? 네, 고맙습니다. 봅시다. 별빛 같은 나의 사랑. 엄청 팬이시래요. 고맙습니다. 지진이 화이팅! 화이팅! 아싸! 좋다. 오시려고 했다 못 오셨대요. 아, 그랬군요. 뒤에 계신 분과 몸을 같이 얼마나 좋아요. 이제 여러분, 당신 얼마나 내게 소중한 사람인지 세월 흐르고 보니 이제 알 것 같아요. 당신 얼마나 내게 필요한 사람인지 세월 흐르고 보니 이제 알 것 같아요. 가만히 내리는 별빛 같은 나의 사랑 당신은 나의 영원 사랑해요 날 믿고 따라준 사랑 고마워 행복합니다. 왜 이리 눈물이 나요? 박수 한번 주세요. 앵콜. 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 한 번만 아니요? 아니,
부부고. 편할 대로 하세요. 아, 그래요? 제가 노래를 하나 덜 하면 돼요. 아, 그래요? 네. 제가 라이브 하다 보니까 이 노래를 신청을 많이 하더라고요. 유진아 선배의 미운 사랑. 아니, 미운 사내. 미운 사내. 네. 네, 미운 사내. 근데 신청을 누가 했는지, 남자가 했냐, 여자가 했냐. 미운 사내인데 남자가 했어. 참 이해가 안 가지. 뭔 일이 있었는가 봐. 네. 사랑합니다. 사랑해요. 자, 네, 고맙습니다. 미운 사내 갑시다. 포그레, 어머, 장세 포그루님이세요? 박만주요. 오, 진짜. 놀랄라. 오, 감사합니다. 제 실방에 들어오셔가지고 댓글도 남겨주시고 너무 감사합니다. 고맙습니다. 아무튼, 조만간에 이제 풀리다는 그 기대로 열심히들 다들 똑같은 마음이죠? 네, 그러니까 잘 참으셨어요. 조금씩 풀리니까 그 대신에 마스크를 잘 하면서 거리두기 하듯이 항상 하시면 아프지 않을 거예요. 그죠? 네, 고맙습니다. 저도 백신 한 번 맞았거든요. 2번 맞으셨어요. 저는 아직 한 번 맞았는데 그래도 감사합니다. 아무쪼록 여기까지 왔을 때는 우리 향기 씨 보고 진짜 정말 열심히 하죠. 이렇게 열심히 대박이야. 전 2시간 동안
라이브 하는데도 힘들던데 몇 시간 하는 거예요 도대체 매일. 영상은 대단하다. 짧아요. 아 그렇습니까? 그럼 마지막 곡으로 제가 또 월간 뮤직 뭔 일 있어? 이미정님 어디 손 한번 들어주세요. 아니 이미정님. 저희 방송이요. 아, 예, 감사합니다. 고맙습니다. 이미정님, 감사해요. 제가 제 라이브에 들어오시면 첫 영상이 영마차 사롱이라는 뮤직비디오가 나옵니다. 그게 월간 뮤직에서 그 천태만상 아시죠? 천태만상 작곡가 노상곤 선생님께서 제 라이브를 보시고 다양한 노래를 할 수 있는 가수다라고 인정을 해주셔서 1년 동안 12곡을 저한테 주시겠노라고 해서 지금 영마차 사롱하고 세 번째 곡까지 지금 녹음을 다 끝내놨습니다. 한번 마지막으로 이 노래 듣고 좀 희망찬 매일 그런 시간이 되었으면 좋겠습니다. 오늘 즐거운 시간이었습니다. 행복했습니다. 감사합니다. 영마차 사롱 갑시다. 감사합니다. 자, 박수 한번 주세요. 이리 와. 향기 씨 이리 올라와. 향기 씨 어디 갔어? 자, 여기 있어요. 영감차 사랑합니다. 이 집에 마당입니다. 어디서 오셨습니까? 잠깐 오셨습니까? 언제 다시 만나리라는 날짜도 없이 기약도 없이 영마차 사롱 괜찮죠? 네, 제가 괜찮다고 하면 망해타면 어떡할 거예요? 어때요? 영마차 사롱. 네, 아주 쉬워요. 영마차 사롱입니다. 이 집의 마담입니다. 어디서 오셨습니까? 참 잘 오셨습니다. 네, 2절은 영마차 사롱입니다. 저 솔로입니다. 만난 것도 2년인데 헤어지기 아쉽습니다. 감사합니다. 예. 현미님 아, 현미님. 사랑하지 매일 시청하거든요. 아, 진짜 현미님 사랑하는 말 이렇게 사랑해 주셔서 감사합니다. 행복하시고요.
예, 좋은 마음 매일매일 있기를 바라겠습니다. 사랑해요. 그리고 여기 까치 공연단 까치 여기 공연단. 단장님이 여기 아. 채널이 있어요. 아, 여기. 네, 인사 한번. 아, 까치 공연단 우리 단장님 너무 채널. 아 까치 공연단 네. 채널 까치 공연단 채널이 가지고 계시는 분이 여기 계시는 거죠? 여기 총 단장님. 아 그러시구나. 이분들이 계시기 때문에 지금 이런 즐거운 시간이 있는 거죠? 향기 좀 이쁘게 봐달라고 얘기 좀 해줘요. 아니 보시기요? 네. 안 이뻐해? 아, 예뻐하는데. 아. 네. 감독님 뭐 있어 이쁘잖아 말이 필요가 없는 게 그죠? 말만 해 입이 아파 그냥 우리 향기 많이 많이 사랑해 주세요 감사합니다 감사합니다. 사랑합니다.